އެރެންގެ ހާލަކީ 2 މަސް ދުވަސް ވެއްޖެ އެރެންގެ ކޮންޓްރެކްޓް އެގްރިމެންޓް މުޅި ކެންސަލް ވެގެން. އެހެންވީމަ މިތާގެ މަލިކުއަޑީގެ ކައިރިގަނޑަކަށް އަށެއްކަ ކޮންޓްރެކްޓް ސްޓާފް އޮތްކަމަށް އަހަރެންނަށް ފެންނަނީ. މުޅި ލަކްޝަދީބުގެ 150 ކައިރިއަށް ކޮންޓްރެކްޓް ނަރުސިންމެން އެބަހުއްޓި. މި ހުރިހާ ނަރުސިންމެން މި 2 މަސް ޕޫރާ ވަނީ މި 1 ރުފިޔެއް ނުލާ، އެއް ނަޔާ ފައިސެއް ނުލާ، މުއްފަތުކޮށް އެރެން މަސައްކަތް ކުރަނީ. މީގެ ޒިންމެދާރީ ކާކު؟ އެއްގޮތަކަށް ވެސް އަހަރުމެން މީގެ ޒިންމެދާރީ ނަގާކަށް އަހަރުމެންނަކަށް ބޭނުމެއް ނޫން. ކަމަކީ އަހަރުމެންނެއް ނޫން އަދު ހުރީ. ތިމާ އިލެކްޝަނުން ކުރީގެ ބުނެފަވަނީ މި ހުރިހާ އެއްޗެއް މަސައްކަތްވެރިން ނައްޓާ ހުރި ހުރިހާ މަސައްކަތްވެރިން ވާޕަސް މަސައްކަތަށް ވައްދާނެ ކިޔާ ތިމާ ވާދާ ކޮށްފަ ވަނީ އިލެކްޝަނުން ކުރީ. އެ ވާދާގެ ގޮތަށް މީހުން ތިމާއަށް ވޯޓް ލާ. އެ ލީއިރުގެ އެ ވޯޓަށް އޮތް ޤަދަރެއް ވެސް ތިމާއަށް އޮންނަން ވާނެ. އަބްދުﷲ ސައީދަށް އޭގެ ޤަދަރު އޮންނަން ވާނެ. ނޫނީ ކޮންގްރެސް ޕާޓީގެ ހުރި ލީޑަރުންނަށް އޭގެ ޖަވާބުދާރީ ރައްޔިތުން ކުރިމައްޗަށް ދޭން ކެރެން ވާނެ. އަދު އަހަރުމެން ވެސް ކޯޓުގެ ގޮތަށް ވެސް ބާކީ އަހަރުމެންނަށް ވާން ހުރި ގޮތަށް ކިތަންމެ ހަރުތާލުތަކާ އެއްޗެތި އަހަރުމެން ކޮށްފި، ޖުލޫސްތައް ވެސް އަހަރުމެން ނެރެމު، އިދިކޮޅު ޕާޓީ ގޮތަށް އަހަރުމެން މި ހުރިހާ ތަކުލީފެއް ދުރުކުރެވޭތޯ އަދި މި ކޮންޓްރެކްޓް ސްޓާފްމެންގެ އެ ކޮންޓްރެކްޓް އެގްރިމެންޓް ވާޕަސް އެޅޭތޯ ބަލަން އަހަރުމެން މިނިސްޓްރީއާ ޖެހެންދެން އަހަރުމެން މިހެން ހުރި ކަރެސްޕޮންޑެންސް އަހަރުމެންގެ ފަރާތުން އަހަރުމެން ކޮށްފި. ކަމަކު ކުރަން ހުރި ބަޔަކީ ކޮންގްރެސް ޕާޓީއާއި އަދު ހުރި އެމްޕީ. އޭރެއް ކުރާތީ އަހަރުމެންނަކަށް ނުފެނޭ. ދެން އޮތް އެއްޗަކީ، ލައްޗަދީބު ރައްޔިތުންގެ އެންމެންނަކާ ބޮޑު ތަކުލީފު ބަންޑާރަ ބިމާ ދޭތެރޭ. މިއާ ދޭތެރޭ އޭނާ އިލެކްޝަނުން ކުރީގެ ވަރަށް ވަރުގަދަ މީހެއް ބޯން ކިޔާގެން ވައްތޯޗި އަޑު ހަރުކޮށްގެން މިތާ ގޮވާ ބަންޑާރަ ބިމެއް ކޮންމެ މީހެއް ބުނި ނަމަވެސް އަހަރުމެން ވިއްލައެއް ނުދޭނު. އަދު އަހަރެން އޭނާ އެކޮޅަށް ގޮސް އެއްވެސް އެއްޗެއް ކުރީތީއެއް ނުފެނޭ. މިއާ ދޭތެރޭ ކޭކޭތީ ހީވަނީ؟ މަގޭ ހިސާބުގެ ނޫނީ އަހަރުމެންގެ މި ތަންދޮރު ވިޔަވާ މީހުންގެ ހިސާބުގެ އެއްދުވަހަކުވެސް ހަމްދުﷲ ސައީދެއް ބަންޑާރަ ބިން އޮތީ ޕަބްލިކުންގެ އެއްޗެކޭ، ރައްޔިތުންގެ އެއްޗެކޭ ކިޔާބަކާއި ބުނާކަށް ތައްޔާރެއް ނުވޭ. އޭނާ އިލެކްޝަނުން ކުރީގަވެސް ކިތަންމެހާ ތަންތާގެ އެސްއެލްއެފް ހެދިއިރުގަވެސް، އެސްއެލްއެފް ހުރި ލީޑަރުން އެޑްމިނިސްޓްރޭޓަރާ މޮހެން ދިޔައިރުގަވެސް، ދިމާވުން ދިޔައިރުގަވެސް، ހުރިހާ ތާކު އޭނާ ބުނާ އެއްޗަކީ ބަންޑާރަ ލޭންޑް އޮތީ ސަރުކާރު އެއްޗެއް. ކާކު ބުނެގެންތޭ އެހެން ބުނަނީ އަހަރުމެންނަކަށް ނޭނގެ. ކަމަކީ އަދު ބަންޑާރަ ބިމޭ ކިޔާ ބިން މި ގޯޑާ ޕަޓޭލް އާސްގެން އަހަރުމެންގެ ރައްޔިތުންގެ އަތުން ދަމަން އުޅެނީ. ދަމަން އުޅެނީ ކޭކޭ ކިޔާބައިތޭ ނުވަތަ ސަރުކާރު ބިމެކޭ ކިޔާ. އެއްބަހުން އެއްގޮތަށް ބުނާ މީހަކީ ހަމްދުﷲ ސައީދު. އަހަރުމެންގެ ނުމާއިންދާ އޭރުގަވެސް އިލެކްޝަނުން ކުރީގަވެސް އަދި އަހަރުމެން އެމްޕީއެއް ހުރި ޓައިމުގަވެސް އޭނާ ބުނަނީ ކީކޭ ބަންޑާރަ ބިމަކީ އަހަރުމެންގެ ރައްޔިތުންގެ އަހަރުމެންގެ ކާބަފައިން އަހަރުމެންނަށް ދީފައި ބިމެއް. މި އިންޑިއާ ސަރުކާރު އައުމުން ކުރީގަވެސް އަހަރުމެންގެ ބިމެއް އޮތް. މި ބިން އަހަރުމެން އެއްވެސް މީހެއް އަހަރުމެންގެ ޕާޓީގެ ހުރި އެއްވެސް މީހެއް އަދަކުވެސް އަދި އެއްދުވަހަކުވެސް މަނާކަށް ތައްޔާރެއް ނޫން މީތި މޮއްތި ސަރުކާރު ބިމެކޭ ކިޔާ. އަހަރުމެން ބުނަނީ ކީކޭތީ މީތި މޮއްތި ރައްޔިތުންގެ ބިމެއް. އެއަށް ބޭނުންވެ އެ ގުޅުއްވި އެސްއެލްއެފްއޭ ކިޔާގެން ގުޅުއްވި މުޅި ހުރިހާ ޕާޓީގެ ހުރި ހުރިހާ އެންމެން އެއްވެގެން އެ ގުޅުއްވި އިރުގަވެސް ހަމްދުﷲ ސައީދު މުޅި އެކަން އެއްފަރާތަށް ޖެހި ވަނީ މާ ތައްޔާރެއް ނޫން ބުނާކަށް ބަންޑާރަ ބިން މޮއްތި ރައްޔިތުންގެ އެއްޗެކޭ. މަ ހުރިހާ ތާކުވެސް ބުނަނީ މީތި މޮއްތި ސަރުކާރު އެއްޗެކޭ. ދެން އެއްދުވަސްވަރެއްގެ ދެން ދެންގަނޑަކީ ފެނިއްޖެ. އޯޑިއޯތަކާއި އެއްޗެތި މަރަން އަޑުއަހާ ބާރެ އަހަރުމެން އަޑުއަހާފި. ހަމްދުﷲ ސްޓޭޖަށް އަރާގެން ރަތްވާ ވަރަށް ބުނާ އަޑު އިވޭ. ބަންޑާރަ ބިން މޮއްތި އަހަރުމެންގެ އެއްޗެކޭ ކިޔާ. އަދު މިކަހަލަ އެއްޗެއް ބުނެވުނީ ކީއްވެގެންތޭ؟ އޭތި އަހަރުމެން ވިޔަކުރިއިރުގަ އަހަރުމެން ވިޔަވަނީ އޭނާގެ ކައިރީގެ ހުރި ކިތަންމެހާ ލީޑަރުން އޭނާ ގަންނުވާ ބުނުއްވާފަ. އޭނާގެ އަނގައިން ބުނަނީ ނޫން، އޭނާ ގަންނުވާ ބުނުއްވާފަ. އޭނާގެ އަނގައިން ބުނި އެއްޗެއް ނަމަ، މި ބަންޑާރަ ބިމޭ ކިޔާގެން އޮތް ބިން އަގައްތިޔާ ކައިރީގަ އޮތް ބަންގާރަމް ތިންނަކަށް. މި ދެތާގެ ޓެންޓް ސިޓީ އަޅަން ބޭނުންވޭ. ޕްރަވޭގް ކިޔާ ގުޖުރާތު މާރުވާޑީ ކަނބަންޏަކަށް ދީފަވަނީ ޕަޓޭލް. ދީގެން އެތާ އަގައްތީގެ ހުރި ކޮންގްރެސް ލީޑަރުން ވެސް އަދި ކޮންގްރެސް ޕާޓީގެ ހުރި މަތިވެރި ޖާގަ ހުރި ކިތަންމެހާ ލީޑަރުން އެ އަގައްތީގެ ބަންގާރަމުގެ ނޫނީ ތިންނަކަރާގެ އަޅާ ހުރި